ปาติโท พ่อนก พงศกร บ่ปล่อยผ่าน ก่อนกลับภาคอีสาน ส่งน้องอ๊ะอาย ด้วยการเอาศิลปินรับเชิญ เอาดารารับเชิญมายืนบนเวทีเสียงวิหก กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้วในคลิปนี้ น่าจะเป็นคลิปสุดท้ายของตอนแลงมื้อนี้ อัดท้ายด้วย เขาเอิ้นว่าด้วยข่าวดี ผู้ใด แฟนเพลงผู้ใด ถ้าบ่ไปเบิ่งเสียงวิหกในค่ำคืนนี้ นั่นก็คือพวกเจ้าจะมีคำว่าเสียใจและก็กินแหนงเป็นแท้แน่นอน เนาะ กราบทักทาย FC ของเสียงวิหก FC เจบ่าวลาวทั้งสองฝั่งโขง FC ของน้องอ๊ะอาย บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว คืออยู่ทั้งกรุงเทพกรุงไทย บ่ฮู้ว่ามันจะมีพายุลมแรงบ่ แต่ว่าอยู่ทั้งฝั่งประเทศลาว และก็ทั้งแถวภาคอีสงอีสาน แถวภาคตะวันออกเฉียงเหนือ ก็คือเจอพายุลมแฮง เจอพายุลูกเห็บ พายุฤดูร้อน เฮือนซานบ้านซองเปเพระเนระนาด ปัจจุบันนี้ทั้งม่องบ้านของเจบ่าวลาว ก็คือลมมาบ่หยุดบ่หย่อน แต่บ่ฮู้ว่ามันจะตกบ่หรือบ่ตกปัจจุบันนี้ แต่ว่าเบิ่งเสียงลมนี่มาแบบกระทบกันวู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  ท่านผู้ชม แต่ถ้ากรณีว่ามันตกลงมานี่มันหนักมันหน่วงเป็นแท้แน่นอนเนาะ อันนี้คือเอาเรื่องราวต่างๆ ว่ามันจะเกิดขึ้นให้มีสติระวังตัว แต่ว่าขออย่างเดียว ขออย่าให้ไปตกม่องเวทีของเสียงวิหกตั้งอยู่ก็แล้วกัน เพราะว่ามื้อแลงของค่ำคืนนี้มีคนจะเข้าไปเบิ่งไปชมเสียงวิหก เข้าไปเบิ่งไปชมน้องอ๊ะอาย ข้อยคิดว่าสังกะสีต้องแตก ต้องได้สักขยายสังกะสีเป็นแท้แน่นอน เพราะว่าอิหยัง เพราะว่า FC แฟนคลับของน้องอ๊ะอาย ทั้งผู้บ่ทันได้เบิ่งและผู้ได้เบิ่งแล้วก็จะพากันหลั่งไหลมาทางด้านหน้าของเสียงวิหกในค่ำคืนนี้ เพราะว่าเป็นค่ำคืนที่สุดท้ายแล้ว ก่อนจะส่งน้องอ๊ะอายกลับคืนสู่บ้านสู่ซองอยู่ทางภาคอีสาน เพราะฉะนั้น FC แฟนคลับ ผู้ฮักน้องอ๊ะอาย ฮักนก พงศกร คงจะมากันล้นหลามเป็นที่แน่นอน แล้วยังบ่พอ ข่าวดีท่านผู้ชม นก พงศกรออกมาโพสต์เมื่อ 20 ปลายกว่านาทีนี้ ว่าค่ำคืนนี้จะมีเซอร์ไพรส์ให้บรรดา FC แฟนคลับของเสียงวิหก ว่าซั่นเด้ เดี๋ยวจะไปอ่านเด้อท่านผู้ชม มื้อนี้จะมีนางเอกมาขึ้นเวทีเสียงวิหก เป็นทั้งนางเอกละครดังหลายเรื่อง เป็นทั้งนางเอกภาพยนตร์ดังหลายเรื่อง ฮ้องลำเป็น สวยน่ารัก ไผนาว่าซั่น อ้าว หลังจากที่นก พงศกรโพสต์ไปบ่กี่เท่าใดนาที มีคนไปถล่มคอมเมนต์ มีคนไปแชร์ มีคนไปกดโป้ให้เป็นพันกว่าดวง ท่านผู้ชม เดี๋ยวเจบ่าวลาวจะไปอ่านความรู้สึกบรรดา FC แฟนคลับ หลังจากที่เห็นโพสต์นี้ ฮู้ข่าวว่าจะเอาดารามายืนอยู่เคียงคู่มาปะทะกับน้องอ๊ะอาย แล้วเขามีความรู้สึกแนวใด เจบ่าวลาวจะไปอ่านสู่ฟัง เอ้า คนแรก ป๊าด ว่าซั่นเด้ ส่งทางกลับอีสาน แบบคุ้มค่ามาก คืนนี้ต้องมาจอยนะคะ ว่าซั่นเด้ รอจ้า ว่าซั่น โอ้ แสดงกลุ่มนี้อยู่ทั้งอันนั้น อยู่กรุงเทพฯ หมดเลยเนาะ อยากเห็นเลยล่ะครับ ว่าซั่นเด้ ไผน้อ รอชมอยู่จ้า ว่าซั่น รอชมค่ะ ไผน้อ ตามค่ะ แม่ๆ FC ทุกคนเนาะ มาผู้นี้ ใครล่ะลูก ว่าซั่นเด้ ไม่มีไลฟ์ แม่อดเห็นเลย ว่าซั่น ว่าเป็นใครน้อ อยากเห็นแล้ว ว่าซั่นเด้ อยากเห็นเด้ ชมเร็วๆ นี่ค่ะ ว่าซั่นเด้ รอดูจ้า ช่วยไลฟ์ให้ดูด้วยค่ะ เอ้า บ่มีการไลฟ์สดบ่ช่วงนี้หือ มาชมกรุงเทพฯ หรือว่าคนถามหาแต่ไลฟ์สด ไลฟ์สด ท่านผู้ชม ใครเอ่ย อยากเห็นหน้าจังเลย จะมาขึ้นวงสองหรือเปล่า เนาะ รอลุ้น ฮิฮิ เออ มันแม่นในน่าสงสัยเด้ท่านผู้ชมเนาะ ไผนา ใบ้แหน่หน่อยหนึ่ง ว่าซั่นเด้ เอ้า ต่อมา โอ้ย มายาก ไปหาแท้เนาะ บัดนี้เฮ้ย อยากไปเด้ แต่ว่าไปยากเนาะ ผู้นี้เนาะ รอชมจ้า นั่น สิมีไผไลฟ์ให้เบิ่งเนาะ ว่าซั่นเด้ อันเพจหลักของเสียงวิหกเพิ่นบ่ไลฟ์สดบ่ ตอนไปทัวร์กรุงเทพฯ คือว่ามีคนถามหาแต่เรื่องไลฟ์สด ไลฟ์สดเนาะท่านผู้ชมเนาะ เจบ่าวลาวก็บ่ค่อยติดตามเรื่องไลฟ์สดพอปานใด เอาผู้ต่อไปวันนี้ มาเว้าให้แม่ๆ นอนบ่หลับแท้เนาะ ลุ้นนำกันว่าซั่น มาลุ้นผู้สุดท้าย เอาคอมเมนต์ยาวๆ จักบาทหนึ่งดูท่านผู้ชม โอ้ย หมดแล้วบัดนี้ เอามาฟังคอมเมนต์นี้ ไข่มุกหรือเปล่าคะ แค่เดาจ้า รอจ้า ว่าซั่น อีกอันหนึ่งซะ เสียดายมากๆ เลย ทัวร์ กทม. รอบนี้บ่มีไลฟ์สด โอ้ ท่านผู้ชม บ่มีไลฟ์สดกลุ่มปิด แล้วก็บ่มีไลฟ์สดฟรีเลยท่านผู้ชม เที่ยว กทม. ครั้งนี้สมพอดอก FC แฟนคลับ ถามหาระเนระนาด คือเบิ่งตามคลิปของบรรดายูทูบเบอร์เอาลงกัน มันขาดวรรคขาดตอนนะ บางคนก็ถ่าย 10 วิ บางคนก็ 50 วิ บางคนก็นาที 2 นาที ส่วนเฮาจะได้จับเนื้อเรื่องแบบตั้งแต่ต้นจนจบ มันก็ยาก มันจึงเฮ็ดให้ FC แฟนคลับบางคนก็นอนบ่หลับ นอนบ่หลับไปต่างๆ นานาท่านผู้ชม จับตามอง จับตาเบิ่งให้ดี การขยับเขยื้อนครั้งนี้เอาดารามายืนบนเวที อาจจะเป็นเอามาโปรโมท เอามาประชันกับน้องอ๊ะอาย เพื่อส่งท้ายให้น้องอ๊ะอายกลับคืนสู่ภาคอีสานด้วยความสวัสดิภาพ ถ้าหากว่าร้ายแฮงไปกว่านั้น คือจะเอาคนคนนี้มาขึ้นกับวงสองหรือบ่ ท่านผู้ชม อันนี้เป็นการคาดเดาของข้อยซื่อๆ เด้อ อาจจะไปตรงกันกับบรรดา FC แฟนคลับที่เข้าไปคอมเมนต์เพจของนกพงศกรก็เป็นไปได้เนาะ เฮาต้องมาติดตามกันเบิ่งว่าค่ำคืนนี้อันดาราที่นกพงศกรว่าเป็นดาราหนังหลายเรื่อง เป็นดาราละครหลายเรื่อง แล้วฮ้องรำทำเพลงเป็น แสดงว่าลาวเป็นคนภาคอีสานของพวกเฮาแม่นบ่ ร้องรำทำเพลงเป็น เป็นดาราดัง ถ้าจะเอามาขึ้นเวที ข้อยคิดว่าถ้าเอามาขึ้นเวทีเสียงวิหคได้ มันต้องดังถล่มทลาย ยอดคนเข้าเบิ่ง ยอดคนเข้าชม มันต้องคูณสองแน่นอน เพราะทุกมื้อนี้บ่มีดาราดังคนที่เข้ามาเบิ่งนกพงศกรกับน้องอ๊ะอาย ก็สังกะสีแตกอาญะแล้ว แล้วภาษาอีหยัง ถ้าเอาดาราดังมาขึ้นน่ะ สังกะสีมันต้องเตรียมไว้คูณสองเด้อท่านผู้ชม ไผไปช้าอาจจะบ่มีโอกาสได้เข้าไปชมน้องอ๊ะอายปะทะกับดาราดัง อยู่ทางด้านในเป็นแท้แน่นอน ส่ำนี้พวกเจ้าต้องพากันไปซื้อบัตรจองตั๋ว เอาสาดไปปู เอาเสื่อไปปูนอนไว้ท่าโลดเด้อ ถ้าไปช้าพวกเจ้าเสียใจ ส่งอ๊ะอายกลับภาคอีสานอย่างภาคภูมิใจ เคียงคู่กับดาราดัง ท่านผู้ชมเนาะ เอา คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้แหละ โอ้ เว้าหลายมันเมื่อย เว้าไวโพด ย้านบ่ทัน ย้านฝนสิตกเนาะ เอา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์เด้อ หรือว่าซ่อยกันมาเดาว่าดาราที่นกพงศกรว่าเป็นผู้ใด จะได้ฮ้องเพลงคู่กับน้องอ๊ะอาย หรือคู่กับนกพงศกรบ่ พากันส่งมาใต้คอมเมนต์หลายๆ รัวๆ เด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี